17，手針。阿爹過大生日，𠊎等打隻手針送分佢。18， 故鄉。高雄係厥故鄉。 19， 滾水。倒杯滾水來。 20， 被靴。這雙被靴。 21， 長江溪，長江靴。落雨天愛著長江溪。 22， 䟘床。6點愛䟘床，愛記得哦。 23， 菸。毋好緊食菸，對肺毋好。 24，藥堂，洗身間。細人到藥堂，緊洗身，緊搞水。25， 油。用豬油炒菜較香。食齋个人用火油炒菜。莫食恁油，對身體較好。 26， 酒。食酒食到當醉，斟一杯酒。 27， 籤。菜放桌項，愛用菜籤捲緊，雞籤。 28， 空。若褲仰爛到恁大空？ 29， 涼水。愛多食滾水，莫緊食涼水。 30， 尾。無煮麼个菜，將就摎尾扒扒咧。 31， 尾水。這新出个湯，毋知食起來尾水仰般。這菜無放鹽，食起來無尾水。